వెల్కమ్ టు పురాలోకల్. ప్రముఖ పుణ్యక్షేత్రమైన రాజన్న సిరిసిల్ల జిల్లా వేములవాడలో రాష్ట్ర ఎస్సీ ఎస్టీ సంక్షేమ శాఖ మంత్రి అడ్లూరి లక్ష్మణ్ కుమార్ ప్రత్యేక పూజలు నిర్వహించారు. భీమేశ్వర ఆలయంలో శ్రీ రాజరాజేశ్వరి స్వామివారిని దర్శించుకున్నారు. ఈ సందర్భంగా రాజన్నకు కోడెముక్కులు చెల్లించుకున్నారు. మంత్రి వేములవాడ ఆలయానికి వచ్చిన సందర్భంగా ఆలయ పూజారులు పూర్ణ కుంభంతో స్వాగతం పలికారు. ఆలయ అధికారులు స్వామివారి తీర్థ ప్రసాదాలను అందజేశారు. అనంతరం బుద్దిపోచమ్మ ఆలయంలో మంత్రి ప్రత్యేక పూజలు చేశారు. सदा वसंतं हृदयारविन्देन भवं भवानि संगीतं नमामि आनन्दकर्पूरनीराजनदीपं प्रियमेधासो अक्षदार्कन्तमुद्रका उदपुरन्न दृष्ट्वक्षता अक्षदप्राक्षदा वरुदं वरुदं वद्वः वद्वो भागं भागं वद्वो भागं भागमोषधि रोषधि भागं भागमोषधि ओषधि प्रप्रवोषधि रोषधि पुरुषकेन्द्रिय आदित्येन्द्रिये प्रतिष्ठति।